가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께하라. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 오늘 수요 저녁 예배 말씀은 이 시대에 잘되기 위해 적용해야 할 심음과 거둠의 법칙이라는 제목을 가지고 말씀을 선포하고자 합니다. 우리는 저 시대에 살고 있는 것도 아니고 바로 우리는 이 시대에 살고 있습니다. 또 우리는 인생을 한 번밖에 사는 존재입니다. 이 시대에 여러분들은 잘못되는 인생이 되지 말고 잘 되어야 합니다. 그래서 오늘 말씀 제목이 이 시대에 잘 되기 위해, 이 시대에 잘 되기 위해서는 뭔가 우리는 알아야 됩니다. 그래서 뭐냐? 뭐를 적용해야지 잘 되냐? 이 시대에 잘 되기 위해서는 적용해야 할 시음과 거둠의 법칙이 있다는 것을 여러분들은 알아야 됩니다. 우리는 이 시대를 살면서 날마다 우리는 씨앗을 뿌리고 살고 있습니다. 그리고 우리는 그 씨앗의 열매를 먹으면서 살아가는 존재입니다. 농부만 씨를 뿌리는 것이 아니라 누구든지 다 씨를 뿌리고 살아갑니다. 어떤 분은 생각으로 씨를 뿌리고 있고, 어떤 분들은 말로 씨를 뿌리고 있고, 어떤 분들은 행동 전체로 씨를 뿌리고 있다는 것입니다. 그래서 여러분들, 우리가 말하는 거, 생각하는 거, 행동하는 거 다 뭐냐면 뿌리는 것입니다. 우리의 인생에 있어서, 삶에 있어서. 그래서 여러분들은 이 시대를 살아가면서 인본주의, 인간적인 생각을 하지 마시고 성경에서 이 법칙을 깨달아야 됩니다. 성경에 여러 가지 법칙이 있지만 특별히 하나님께서 노아가 홍수 이후에 하나님께서 뭐를 만드셨냐? 신고 거둠의 법칙을 만들었는데, 그것은 뭐냐면 노아가 홍수 이후에 방주에 나와서 하나님께 제사를 드렸을 때 신음과 거둠의 법칙을 분명히 하나님께서 말씀하셨습니다. 그래서 신음과 거둠은요, 하나님의 말씀의 법칙이기 때문에 1.1이 또 땅에 떨어지지 아니하고 그대로 삶 속에서 적용되는 것입니다. 그래서 우리는 또 창세기 8장 20절부터 22절 읽어봅시다. 노아가 여호와께 제단을 쌓고 모든 정결한 짐승과 모든 정결한 새 중에서 제물을 취하여 번제로 제단에 드렸더니, 이들이 방주에 나오자마자 한 게 뭡니까? 하나님께 예배 드렸다는 거예요. 그 다음에 21절, 여호와께서 그 향기를 받으시고 그 중심에 이르시되 내가 다시는 사람으로 말미암아 땅을 저주하지 아니하리니 이는 사람의 마음이 계획하는 바가 어려서부터 악함이라. 내가 전에 행한 것 같이 모든 생물을 다시 멸하지 아니하리니. 땅이 있을 동안에는, 이 땅이 있을 동안이면 이 세상 살 동안이에요. 이 시대 여러분이 살 동안에는 심음과 거둠과 추위와 더위와 여름과 겨울과 낮과 밤이 쉬지 아니하리라 하고 성경은 말하고 있는 것입니다. 그래서 여러분들, 스펄전 목사라는 분이 계십니다. 스펄전 목사님은 다음같이 말했습니다. 생각을 심으면 행동을 낳고, 행동을 반복하면 습관을 거두고, 습관은 성품을 거두고, 성품은 그 사람의 운명을 거둔다고 했습니다. 그래서 여러분들은 생각부터 잘해야 됩니다. 그래서 성경 로마서 8장에는 육신의 생각이 있고 영의 생각인데, 육신의 생각으로 심으면 안 되고 무슨 생각? 말씀을 의지한 영의 생각으로 심어야 된다는 것입니다. 여러분들, 생각하는 것이 눈에 보이지 않는다고 해서, 남이 알지 못한다고 해서 생각이 없는 존재가 아니라는 것입니다. 여러분들, 공기를 보십시오. 공기는 눈에 보이지 않지만 공기는 분명히 존재하는 것입니다. 또 여러분들, 많은 사람들 화장실 갈 때 멍하게 머리가 진공 상태에 있는 사람은 없을 것입니다. 화장실에 있으면서도 나름대로 여러 가지 생각을 스쳐가는 생각을 하면서 살아가는 게 바로 인간인 것입니다. 그래서
유명한 말이 있지 않습니까? 인간은 뭐야? 생각하는 존재이다. 그래서 여러분은 생각하는 존재인데 어떤 생각을 심으면서 살아야 되냐? 육신의 생각을 심으면 안 되고 영의 생각을 심어야 됩니다. 예, 그래서 육신의 생각을 심으면 뭐를 거두게 되냐? 육신의 생각은 뭐예요? 사망이에요. 사망을 거둘 수밖에 없고 영의 생각을 심게 되면 생명과 평강의 열매를 거둘 수가 있는 것입니다. 그래서 우리는요, 이 세상을 살아가면서 이 시대에 잘 되기 위해서 우리는요, 성경 말씀을 읽고 말씀을 묵상하며 말씀의 법칙을 이 세상에 잘 적용해야 된다는 것입니다. 그중에 제일 중요한 게 뭐냐면 신고 거둠의 법칙입니다. 여러분들, 한국에 가난한 의대생이 있었습니다. 가난한 의대생의 책을 서점에 팔러 가는데 안 산다는 것입니다. 지나간 책이기 때문에 버리고 올 수가 없어서 그 무거운 책들을 들고서 낑낑거리면서 걸어오는데 다리는 아프고 배는 매우 고팠습니다. 왜요? 너무나 가난한 의과 대학생이었기 때문입니다. 견딜 수가 없어서 그 의대생은요, 지나가다 어느 집에 들러 밥을 얻어 먹으려고 했습니다. 너무 배가 고파갖고서. 근데 어느 집을 딱 열려서 딱 들어갔는데 딱 보니까 그 집에는 어머니와 딸이 살던 집이었습니다. 근데 어머니는 일하러 나갔고 딸 혼자서 어린아이가 소녀 한 명이 엄마가 점심에 먹으려고 준 우유 한 빵과 우유를 먹으려고 했는데 그 가난한 의대생이 들어온 거예요. 근데 그 소녀가 보기에도 너무나 얼굴이 창백했으니까 차마 자기 것이지만 양보하고 그 의대생에게 빵과 우유를 줬습니다. 그래서 그 의대생은요, 너무 허기져서 어린아이가 먹을 것을 좀 받아서 안 되는데 너무 힘이 없어서 이 빵과 우유를 받아서 빵을 먹고 우유를 마셨습니다. 그리고 그 의대생은 너무나 감동을 받았어요. 그래서 그 의대생이 그 소녀에게 물어봤습니다. 너 이름이 뭐고 어머님의 이름이 뭐냐? 그리고 주소가 여기가 어떻게 되냐? 이거 지나가다 그냥 들어간 거거든요. 문이 열려서 그냥 주소를 이렇게 적어놨습니다. 몇 년 후 그 가난한 의대생은 의대를 졸업했고 그가 대학병원에서 근무하게 되었습니다. 바쁜 가운데 그 힘들었을 때 그 소녀가 줬던 빵과 우유를 줬던 것을 잊어버리고 있는데 어느 날 중환자와 딸을 만나게 됩니다. 가만히 보니까 소녀도 성장했었잖아요. 가만히 보니까 그 소녀 같았습니다. 그 메모해둔 것을 옛날 메모해둔 것을 찾아놨습니다. 딱 보니까 메모 찾아보니까 그 사람들의 이름이에요. 그 소녀가 맞아요. 어머님 이름이 맞아서. 그런데 놀라운 것은 수술을 하지 않았습니까? 근데 그 어머님이 거기에 수술비가 나온다고 고민했습니다. 그 청구서를 받았는데 액수가 적혀 있지 않고 대신 어떻게 되냐면요, 그 의대생이 돈을 다 내준 거예요. 그다음에 거기에 뭐가 써졌냐면 다음 같은 글귀가 있었습니다. 사랑의 빵과 우유 한 병이 어머니 치료비 대신입니다. 기대할 수 없는 일이 일어난 거예요. 뭐예요? 그 소녀가 잘 심었어요? 안 심었어요? 잘 심었잖아요. 결국 어땠습니까? 심은 것이 어떻게 습니까? 거두게 된다는 거예요. 때가 되면요. 그래서 여러분들 이 세상 보세요. 악한 자들은 아무리 뭔가 하려고 해도 무너질 수밖에 없는 것입니다. 왜요? 생사화복의 주관한 자는 누구시기 때문에? 하나님이시기 때문입니다. 그래서 하나님께서는 특별히 우리에게 무엇을 힘든지 거둔다고 오늘 본문 말씀 갈라디아서 6장도 말하고 있고, 또 조금 전에 우리가 창세기 8장 읽었지만 땅에 있을 동안 이 세상 살 동안에 뭐가 있다고요? 심음과
거둠이 있다고 분명히 말하고 있는 것입니다. 그래서 우리는요, 이 시대를 살면서 잘 되기 위해서 우리는 신고 거둠의 법칙이 반드시 이 세상에서 이루어진다는 것을 믿어야 하는 것입니다. 다시 한번 오늘 창세기 8장 읽어봅시다. 창세기 8장 22절. 땅이 있을 동안에는 심음과 거둠과 추위와 더위와 여름과 겨울과 낮과 밤이 쉬지 아니하리라. 아멘. 그리고 그래서 여러분들 씨를 뿌리면요, 씨를 뿌릴 때 눈물로 씨를 뿌릴 때도 뭐예요? 여러분들 영의 생각으로 잘 심으면, 여러분 말이나 행동을 잘 심는다면 여러분은 기쁨으로 단을 거두게 되어 있습니다. 그래서 시편 126편 5절 6절 봅시다. 눈물 흘리며 씨를 뿌리는 자는 기쁨으로 거두리로다. 울며 씨를 뿌리러 나가는 자는 반드시 기쁨으로 그 곡식단을 가지고 돌아오리로다. 우리는 잘 심어야 됩니다. 생각, 행동. 어떤 사람이 20년 동안 그 어떤 일을 하더라도 그거에 대해서 제대로 심지를 않습니다. 한 번밖에 없는 인생을요, 여러분들은 막연하게 살지 마십시오. 여러분들은 자기 주어진 일에 대해서는요, 스페셜리스트, 안전한 전문가가 되시기 바랍니다. 말하는 거, 행동하는 거, 섬기는 거, 그 모든 거 하나하나가 인생을 살아가면서 심는 것입니다. 하나님 그 중심을 보시고 거두시는 거고 열매를 맺게 하시는 것입니다. 여러분들, 그래서 여러분들께 오늘 그 의사에 대해서 말하는데, 여러분들 원종수 권사님 아시죠? 암 의사로 유명한 사람. 근데 이게 원종수 권사님이 근데 그 대신 이제 의사 선생님 아니죠? 정수라는 가난한 학생이 서울대학교 의과대학에 입학을 했습니다. 의사가 되어 돈을 벌면 어머니의 속옷 한 벌도 사드리고, 그다음 어머니 함께 돼지고기를 실컷 버는 것이었습니다. 그 의과대학을 졸업하고 서울대병원 인턴에 들어가서 첫 월급을 받게 되었습니다. 그래서 봉투 들고 어머님께 왔어요. 어머님, 첫 월급 받았습니다. 하며 손을 들렸습니다. 어머니, 이제 그대로 우리 고기 먹으러 가요. 어머니 속옷도 사드리고 싶어요. 그러자 그 어머니께서 정수야 하고 다음같이 말했습니다. 정수야, 기왕 예수 믿을 거 잘 믿자. 지금까지 우리가 하나님의 은혜로 살았으니 앞으로도 우리가 하나님의 은혜로 살 거야. 절대로 세속화되지 말고 우리가 성경대로 하나님 나라를 구하며 살자. 우리 삶 자체가 다 우리 인생이 있어 또 심는 것이다. 그렇게 되면 좋은 것을 거두게 된다. 이건 너가 처음 받은 월급이니 이건 천 열매다. 이 우리 것이 아니라 하나님의 것이 하나님께 드리자. 그러니까 그 원종수 그분께서 다음같이 말했습니다. 어머니, 그러면 11조만 드리고 고기 먹어요 하고 말했습니다. 어머님이 다음같이 말했습니다. 아니다. 천 열매는 우리 것이 아니라 하나님의 것이니 하나님께 드리자 하고 하나님께 드렸습니다. 근데 보름을 지났는데 학장이 불렀습니다. 의사고시에서 1등을 했다, 수석을 했다고 상금을 주셨습니다. 나중에 그래서 보니까 하나님의 앞에 드렸던 월급의 2배를 받게 되었습니다. 2배였습니다. 그럼 하나님께 감사했어요. 원종수 의사는 성도리치 하나님께 드렸더니 1등으로 합격시켜 주시고 또 상급도 2배로 주셨습니다 하고 기뻐했습니다. 그래서 제가 어머님한테 갔어요. 속으로는 다음같이 생각했습니다. 이제 어머님 속옷도 사드리고 거기도 시큰 배 부르게 먹어야지 생각하며 어머니께 달려갔습니다. 어머니, 제가 의사이고 제가 의사고 의사고시에서 수석을 했어요. 상도 받았으니까 이제 고기 시큼 먹어요. 그리고 어머니 속옷도 사러 가요. 그러니까 어머니가 원종수 그 의사를 보면서 빙그레 웃었어요.
그래서 봉투를 받아들였습니다. 정수야, 너 상금 타본 적 있니? 하니까 그 언종수가 말해서 처음인데요. 첫 상금이니까 1,000열매구나. 이것도 하나님 앞에 드리자. 주일까지 기다리다 마음이 변하니까 시험 들겠다 하고 우리 아침 새벽 기도에 나가서 하나님께 드리자 했습니다. 그래서 새벽에 일찍 일어나 그런 어머니의 손에 깍 붙잡혀 갖고서 받은 상금을 하나님의 재단에 바쳤습니다. 그리고 하나님께서는 그 언종수거사를 축복해 주셨고 그는 또 세계적인 명의가 되지 않았습니까? 예. 그 미국 의학계도 깜짝 놀라게 했던 암 전문의가 됐고 또 그분이 필요한 것을 하나님께서 다 채워줬습니다. 그래서 우리는 잘 알아야 됩니다. 어릴 때 힘들 때 어려울 때 그런 말 있잖아요. 가난에 찢어서라도 하나님 것을 인정하자. 그게 뭐냐? 범죄 하나님을 인정하는 것입니다. 그리고 하나님께서는 하나님의 범죄를 인정하는 하나님께서요 지도하십니다. 제일 좋은 길을 갈 수 있도록 이것이 바로 우리의 성경적인 믿음인 것입니다. 그리고 여러분들 지금 이 시대에 잘 되기 위해서 내가 적용할 시험과 거듭의 법칙에서 우리는 반드시 알아야 할 것이 있는데 그것은 심어야 거둔다는 것입니다. 심지 않고선 거두지 않은 것이거든요. 그래서 여러분들 어떤 사람들 친절을 심으세요. 친절이 옵니다. 그래서 성경도 말하고 있지 않습니까? 대접받고자 하는 데를 말하라, 대접하라. 그래서 여러분들 가족들 또한 주위에 있는 사람들부터 그 실천을 하시기 바랍니다. 다시 한번 우리는 시편 126편 5절 6절 말씀을 읽어봅시다. 눈물을 흘리며 씨를 뿌리는 자는 기쁨으로 거두리다. 울며 씨를 뿌리러 나가는 자는 반드시 기쁨으로 그 곡식단을 가지고 돌아오리이다. 그래서 여러분들 생각, 말, 행동 이 모든 것을 성경적인 크리스천으로서 이 시대의 사람을 잘 심어서 잘 되는 여러분들이 되십시오. 하나님은 살아계십니다. 하나님은 여러분의 발걸음도 세시고 여러분 중심도 오십니다. 우리 하나님은 하도 복으로 바꾸신 하나님이십니다. 없는 것도 있게 하시는 분이십니다. 죽은 자도 살리시는 분이십니다. 그래서 성경은요. 그래서 우리는 누굴 긍휼히 여기면 긍휼히 여김을 받는다고 했습니다. 긍휼을 심었기 때문에 긍휼을 거두는 거예요. 마태복음 5장 7절 말씀 봅시다. 긍휼히 여기는 자는 복이 있나니 그들이 긍휼히 여김을 받을 것이요. 그래서 성경은 말합니다. 하나님 나라와 의를 먼저 구한 것을 심게 되면 모든 것을 하나님께서는 또 열매로 거두게 하십니다. 이게 마태복음 6장 33절입니다. 그런즉 너희는 먼저 그의 나라와 의를 구하라. 그러면 이 모든 것을 너에게 더하시리라. 아멘. 그래서 우리는요 행동도 잘 심어야 됩니다. 겸손해야 됩니다. 또 우리의 자세도 잘 심어야 됩니다. 여호와를 경외해야 되는 것입니다. 그래서 잠언 22장 4절 5절을 봅시다. 겸손과 여호와를 경외함의 보상은 재물과 영광과 생명이라. 겸손하고 여호와를 경외되면 열매를 뭘 받는다고요? 재물과 영광과 생명을 받는다는 것이에요. 5절 패역한 자의 길에는 패역한 걸 심었기 때문에 그에는 가시와 올무가 있거니와 영혼을 지키는 자는 이를 멀리하느니라. 여러분들 어렸을 때부터 바이올린을 켜는 꿈을 가진 한 어린 소년이 있었습니다. 그는 5살 때부터 바이올린을 연주하기 시작했습니다. 그는 10세 때 공개 연주회를 열었습니다. 12세, 12살이 되었을 때는 왕비의 초청을 받아 연주도 했습니다. 그는 1859년부터 바이올린 있잖아요. 연주, 콘서트 연주를 여행하게 되고 세계적인 명성을 얻게 됐습니다. 세계적인 작곡가들이 그를 위하여 작품을 쓸 정도였습니다. 그가 바로 19세기에 스페인에서 나온 세계적인 바이올리니스트 사라사테입니다. 사라사테 바이올린 너무 좋아요. 저도 들으면요. 씩씩한데
근데 한 유명한 이 평론가가 그를 천재라고 불렀습니다. 그때 이 사라사떼는 다음같이 대답했습니다. 제가 천재라고요? 나는 37년 동안 하루도 빠짐없이 날마다 14가지씩 연습했을 뿐입니다. 14시간을 연습했습니다. 아무리 하나님께서 좋은 머리를 준다 해도 내가 노력하지 않는다면 소용이 없는 것입니다. 어떤 걸 이룰 수가 없는 것입니다. 아무리 좋은 씨앗을 주더라도 좋은 씨앗을 뭐하지 않는다면, 심지 않는다면, 또 그 수고하지 않는다면, 노력하지 않는다면 열매를 거둘 수가 없다는 것을 아시기 바랍니다. 여러분들, 심어에 거둔다는 것은 농사의 대원칙이기도 하지만 바로 크리스찬의 영적 원리이기도 합니다. 여러분들, 그래서 우리는요, 이 시대에 잘 되기 위해서 나는 어떻게 하나님의 말씀을 내 마음에 새기고 또 어떻게 적용하며 인생을 잘 심으면서 살 것인가에 대해서 살아야 되는 것입니다. 여러분들 성경 말씀을 보게 되면요, 5살도 2살 살았는데 5살 2살 때는 어떻게 열심히 일했잖아요, 그렇죠? 근데 한 달은 더 어떻게 했습니까? 그냥 땅에 묻어놨잖아요. 열매 맺을 수가 없는 것입니다. 그래서 성경 말합니다. 너 수고한 대로 먹을 것이고 라고 말합니다. 시편 128편 2절 봅시다. 너가 내 손이 수고한 대로 먹을 것이라. 너가 복되고 형통하리로다. 그리고 여러분들이 또 이 시대에 잘 되기 위해서는 신고 거둠을 여러분 삶 속에 적용하되, 여러분들은요, 그 신고 거둠의 법칙이 뭐로 되어 있냐면 5가지로 구성되었다는 것을 알아야 합니다. 첫째, 신고 거둠에서 5가지 원칙인데, 첫째가 뭐냐면 종류의 법칙입니다. 콩 심으면 뭐가 납니까? 콩 나오고, 팥을 심으면 팥을 거두게 되어 있습니다. 무엇이든지 마음대로 심은 대로 거둔다고 성경은 말하고 있는 것입니다. 그래서 성경 말씀을 보게 되면 우리가 다 같이 갈라디아서 6장 7절 8절 읽어봅시다. 스스로 속이지 말라. 하나님은 업심 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 그 다음 절, 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 생각이지 않으면서 자기의 주어진 일들을 대충 하는 자들, 삶 자체가 잘 될 수가 없는 거예요. 이상한 버릇, 이상한 습관하면 그게 뭐냐면 자기 인생의 열매로 나타난다는 거예요. 그래서 남이 보든지 안 보든지 누구는 보고 계신다? 하나님은 보고 계신다. 그때 하면 하나님이 다 길을 열어주시는 거예요. 그래서 여러분들, 그래서 뭐냐면 뭐가 나오냐면 종류의 법칙이에요. 어떤 종류를 심려서 달라진다는 거예요. 미국에 진짜 있었던 이야기입니다. 미국에 보면 피츠버그라는 도시가 있습니다. 피츠버그에서 가구업을 해서 성공한 분이 있습니다. 그런 유명한 기독교가 됐는데, 그가 가구점을 운영했을 때요, 어느 비 오는 날 가구점 거리에서 다리를 저는 할머니 한 분이 이상점, 저상점을 구경하고 있었습니다. 근데 가구점마다 보잘것없이 보이는 이 노인에게 아무도 관심을 갖지 않았습니다. 이 노인이 살면 뭐를 얼마나 사겠느냐, 그들은 그렇게 생각했습니다. 근데 한 가구점의 주인 하나가 그 할머니를 본 거예요. 비가 오는데 처마가를 걸어 다니는 것을, 문을 열고서 처마 밑에서 비를 피하고자 하는 이 할머니에게 달려갔습니다. 그리고 다음같이 말했습니다. 할머니, 비가 오는데 거기만 계시지 말고 가게 안에
들어오셔서 비를 피하세요 하고 정중하게 말했습니다. 그러면서 그분이 다음같이 말했습니다. 할머니에게 그리고 심심하실 텐데 들어와서 가구도 좀 구경하세요 하고 친절히 말했습니다. 그때 그 할머니는 다음같이 말했습니다. 아니세 젊은이 나는 지금 이제 집을 가기 위해서 차를 기다리고 있는 중이네. 자동차 데려오는 차를 물건을 사러 온 사람이 아니야. 그러니까 물건을 사지 못하니까 괜히 헛수고하지 말라는 식으로 할머니는 그렇게 말했습니다. 그럼에도 불구하고 그 청년은 할머니를 강권해서 가게 안으로 모시고 들어왔습니다. 빗물이 뚝뚝 떨어지는데 우산으로 받아줬습니다. 그리고 자기가 앉아있던 의자가 있잖아요. 가구점 사장 의자. 거기에 할머니 보고 좀 차가 오실 때까지 여기서 좀 쉬시라고 했습니다. 그 자동차 오나 안 오나 몇 번이나 밖에 나갔습니다. 왜냐하면 그 할머니가 기다린 차가 왔는지를 확인했습니다. 근데 그렇게 몇 번 하고 있었는데 잠시 후에 기다렸던 차가 오게 되었습니다. 그래서 그 청년은 가구집 주인이죠. 가구집 주인은 청년은 그 노인을 친절히 부축해서 차에 태워드렸습니다. 그런데 그 할머니가 떠나면서 갑자기 자동차 기사 멈추라 하고 그 젊은 분에게 명함 한 장을 꼭 주라고 요구했어요. 그때 그 가구점 주인 있잖아요. 그 청년이 공손하게 명함을 주었습니다. 그리고 그 할머니는 명함을 보더니 다음같이 말했습니다. 참 고맙다고 그 말을 하면서 차를 타고 가셨습니다. 근데 그 후에 며칠 후 어느 날 뜻밖에도 깜짝 놀랄만한 편지 한 통이 자기 가구점 있잖아요. 우체통에 전달되었습니다. 알고 보니까 그 편지를 받아보니까 누가 편지를 보냈냐면 당시 미국의 억만장자였던 강철왕 아시죠? 누구예요? 카네기가 친필로 쓴 편지였습니다. 그 내용을 보면 다음같이 나와 있습니다. 우리 어머니께서 쇼핑을 하고 인도 쇼핑을 하고 나오시다 비를 만나 차 오기를 기다리고 있을 때 당신이 아주 친절하게 해주셨다고 나에게 당신을 너무나 칭찬했습니다. 우리 어머님께 베풀어 주신 친절에 진심으로 감사드립니다. 이번에 내가 내 고향 스코틀랜드에 큰 집을 지었는데 그 집에 쓸 가구를 당신 가구점에서 다 사겠습니다. 가구일체를. 또한 우리 카네기 강철 회사 있잖아요. 강철 회사의 모든 비품도 당신의 가구점에서 구매하겠습니다. 축복이 뭐야? 덩굴째 들어온 거예요. 얼마 있지 않아 이 가구점 주인은요 카네기 회사와 계약을 맺었습니다. 그래서 은행에서 융자를 받아서 큰 상점을 차렸고 나중에는 가구 회사를 차리게 되었습니다. 그리고 엄청나게 하는 게 축복해서 그런 크리스천 기독교가로 예수님의 몸된 교회를 잘 섬기며 나갔다는 것입니다. 여러분들 사람이 몰라준 대로도 하나님을 우리는 의식해야 됩니다. 그리고 멈춰 하나님을 인정해야 됩니다. 놀라운 일들이 일어나잖아요. 여기서 이 청년은 작은 친절을 심었는데 엄청난 축복을 받지 않았습니까? 그래서 다시 한번 우리는 갈라디아서 6장 7절 8절 읽어봅시다. 스스로 속이지 말라. 하나님은 업심 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 자기 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 그래서 여러분들 행동 또 여러분들 일하는 거 생각하는 거 잘 심어야 됩니다. 하나님 다 보고 있어요. 그래서 여러분들은 신뢰받는 존재가 되어야 하는 것입니다. 자기 주어진 일들에 대해서는 진짜 프로다 하는 것을 하나님부터 또 사람으로부터 안전히 인정받을 수 있는 그런 삶을 심으면서 사십시오.
독을 뿌리면 안 됩니다. 예. 욥기 4장 8절부터 9절 봅시다. 친절을 심어야지 독을 뿌리면 안 됩니다. 내가 보건대 뭐를 악을 밭갈고 독을 뭐야? 뿌린 자는 그대로 거두나니 9절 다 하나님의 일 가운데 멸망하고 그의 콧김에 사라지느니라. 어리석은 자는 어리석은 계속 씹습니다. 그리고 뭐 이렇게 간종이라는 게 있잖아요. 어리석은 짓에서 관심 끌라고. 예, 그건 진짜 어리석은 것입니다. 그 여러분들 악을 뿌리게 되면 뭐 한다 그랬어요? 재앙을 건다 말했습니다. 그래서 잠언 22장 8절을 봅시다. 악을 뿌린 자는 재앙을 거두리니 그 분노의 기세가 사하리라. 그래서 여러분들 그래서 우리는 여기서 뭘 알았어요? 종류의 법칙이에요. 콩을 면 콩을 심으면 콩을 거두고 예, 팥을 건다. 또 이렇게 심고 거두는 법의 5가지 원칙 두 번째는 양의 법칙입니다. 아무리 좋은 거 심으면 많이 심어야지 많이 거둔다는 것이에요. 적게 심으면 적게 거둔다 그랬습니다. 그래서 고린도 후서 9장 6절부터 8절을 봅시다. 이것이 곧 적게 심는 자는 적게 거두고 많이 심는 자는 많이 거둔다 하는 말이로다. 각각 그 마음에 정한 대로 할 것이요 인색함으로나 억지로 하지 말지니 하나님은 즐겨 내는 자를 사랑하시니라. 하나님이 능히 모든 은혜를 너에게 넘치게 하시나니 이는 너희로 모든 일에 항상 모든 것이 넉넉하여 모든 착한 일에 넘치게 하게 하려 하심이라. 아멘. 씨앗도 넓은 땅에 많이 심으면요 수확이 있는 것처럼 영적인 거, 믿음의 것을 잘 심는 여러분들이 되십시오. 그리고 어려울 때일수록 힘들 때일수록 더 많이 심어야지 열매를 많이 거둘 수가 있다는 걸 아시기 바랍니다. 근데 우리가 이 세상 살다 보면 너무 힘들고 그러다 보면 그 영적 법칙을 깜빡 잊어버리는 경우가 있습니다. 우리는 이 시대에 살면서 잘 되기 위해서는 하나님의 영적 법칙, 심고 거둠의 영적 법칙을 알고 잘 적용해야 되는 것입니다. 예. 그다음에 이 심고 거둠의 법칙에서 중요한 게 또 뭐냐? 첫째가 종류의 법칙, 그다음에 양의 법칙, 세 번째가 기도의 법칙입니다. 같은 종류, 같은 양을 심더라도 기도에 따라 또 열매가 달라질 수가 있다는 것입니다. 예. 기도의 사람 이삭을 보십시오. 똑같이 심더라도 어떻겠습니까? 창세기 26장 12절 14절 읽어봅시다. 이삭이 그 땅에 농사하여 그 해에 몇 배나 100배나 얻었고 여호와께서 복을 주심으로 그 사람이 창대하고 왕성하여 마침내 거부가 되어 양과 소가 때를 이루고 종이 심히 많음으로 블레셋 사람이 그를 치게 하여. 예. 여기서 보게 되면 예. 여러분들 힘들어 거두게 되어 있습니다. 여러분들 행동, 생각, 일하는 거 다 보고 계시는 거예요. 누굴 탓하면 안 됩니다. 왜 내가 힘들고 어렵게 되냐? 내가 삶을 어떻게 살느냐? 내가 좋은 일을 어떻게 하느냐에 따라서 달라진다는 걸 알아야 되는 것입니다. 예. 기도 똑같은 걸 누가 하는 사람이 더 많이 걷게 된다고요? 기도의 법칙이에요. 기도를 많이 해야 됩니다. 예. 그다음에 타이밍의 법칙이 있습니다. 타이밍 봄에 심으면 어떻게 합니까? 봄에 심으면 가을에 열매를 걷습니다. 그러니까 때가 되면 거두게 된다는 것이에요. 그래서 전도서 3장 1절을 봅시다. 범사에 기한이 있고 천하 만사가 다 때가 있나니. 그래서 다 때가 있어요. 타이밍의 법칙인데 오늘 본문 말씀 갈라디아서 6장 9절 말씀 봅시다. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 뭐가 이를 때 때가 이름에 거두리라. 때가 되면 이룬다는 걸 아시기 바랍니다. 그러면서 또 여러분들 이 심고 거두면 대상의 법칙이 있습니다. 이 사람이 심고 저 사람에서 거두는 것이 아닙니다. 이 밭에 심고 이 밭에 심고 저 밭에 가서 열매를 거두지 않습니다. 대상의 법칙 자기가 심는 곳에서 거둔 것입니다. 예. 다 같이 잠언 3장 9절 10절을 봅시다. 예. 너 재물과 내 소산물의 처음 익은 열매로 여호와를 공경하라. 그러면 너 창고가 가득히 차고 내 포도즙
톱들의 새 포도비 넘치리라. 그래서 여러분들은 심을 때 어디서 잘 심어야 되냐? 예수님의 몸된 교회에 하나님께 잘 심어야 된다는 것입니다. 예수님의 이름 다 빼버리고 예수님의 몸된 교회 통하지 않고 자기의 명예를 위하여 자기의 의를 나타내기 위해서 그거 아니에요. 그래서 우리는 영적 법칙을 잘 알아야 됩니다. 그래서 오늘 이 말씀을 잘 들으시고 여러분들은 이 시대에 잘 되는 여러분들이 되십시오. 오늘 내가 어떤 한 분을 봤는데 원래 우리 성도님 있던 분이 왔는데 그분이 자기 언니의 남편이 얘기했어요. 힘들은데 어떻게 되냐? 하나님께서 도와주시니까 뭐냐면 화장품 회사로 엄청나게 커졌어요. 근데 그분이 화장품에 대해서 잘 알지도 못했다고 했습니다. 그런데 어떻게 되냐면 그가 이제 아는 게 없는데 뭔가 했는데 그 당시에 뭐냐면 그 핸드폰 있잖아요. 핸드폰에 뭔가 이게 화장품 알리는 게 별로 없었다는 거예요. 그때 모델 한 명을 딱 해갖고서 얼굴 화장하는 걸 오는데 그게 히트를 쳤어요. 그게 퍼지는 어떻게 보면 올리브 영까지 들어갔댔잖아요. 그 전 세계에 수출하게 된 거예요. 여러분들 기도하고 예배 잘 드리고 나가면요 하나님께 길을 열으면 되는 겁니다. 아무리 인간이 노력한다래도 누가 열어주지 않는다면 하나님께서 열어주지 않는다면 안 되는 거예요. 여러분들은 누구를 의지하고 있습니까? 하나님을 의지하잖아요. 그리고 여러분들께 기도하잖아요. 여러분들이 그 모든 가급한 마음을 하나님께 다 보고 계세요. 그래서 여러분은 절대로 좌절하지 마십시오. 포기하지 때가 이르면 다 거두게 되어 있습니다. 그런 의미에서 우리는 갈라디아서 오늘 본문 말씀 6장 9절을 한번 읽어봅시다. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 아멘. 그래서 우리는요 범사 하나님을 인정하고 포기하지 않고 계속 기도를 심으세요. 하나님 나라 의를 먼저 구하세요. 그걸 믿으세요. 그 때가 되면 하나님께서 때가 참에 그렇죠? 이루어집니다. 우리 은혜성 속에 우리가 그냥 갈 수 없잖아요. 이제 이하진 목사님 항암한데 10년이 지나갈 것 같고 코로나도 거쳤고 이제 우리가 이제 이 마지막 때 다시 오신 주의 재림을 학수구대하며 은혜성 속에 하나님 영광의 추수군대가 일어나 나야 합니다. 그러기 위해서 여기 또 우리가 놀라운 전도 역사 또한 세 가지 기준 가지의 정착의 역사 새 그룹 낳고 낳는 역사가 일어나야 됩니다. 그래서 여러분들은 은혜성소의 중보기도 쭉 기도해주세요. 아까 나왔죠? 5가지 기도의 법칙. 기도하면 하나님께서 역사하십니다. 하나님이 하십니다. 아멘. 여기서 오늘 말씀을 마치겠습니다.